인사해 주세요. 안녕하세요 여러분, 저는 경기도 성남의 처녀보살입니다. 사람들이 이런 뭔가 자녀나 뭐 이런 운은 정해져 있나요? 뱃속에서 찍어져 나오죠. 그러니까 뭔가 이런 뭐 아이를 뭐 이렇게 생기고 뭔가 좀 자녀를 키우고 싶어도 못 갖는 사람, 나는 그만 갖고 싶어도 나는 갖는 사람, 이런 운이 정해져 있는지 한번 여쭤보고 싶어요. 그런 게 정해져 있어요. 그럼 정해져 있죠. 이 사람 사주에 아기를 2명 낳을 수 있다, 예를 들어서 1명 낳을 수 있다, 아니면 갖기가 힘들다, 이렇게 저희가 이제 보죠. 근데 이제 만약에 자손이 귀한 집들은 이제 삼신을 받아서 갖는 경우도 있고, 예를 들어서 이제 아기를 그 전에 유산을 해서 삼신의 벌전이 있을 수가 있고, 그래서 이런 것들이 있는지 없는지 이제 확인을 우리 무당들이 이제 하잖아요. 왜 아기가 안 가져지는지 이제 이런 이유를 보면 이제 알 수가 있는 그런 거죠. 게 있을 수도 있다. 자, 그래서 제가 오늘 궁금해요. 이 사람들 네네. 과연 어떤 좀 그런 자녀 운이 있는지 없는지 좀 궁금해요. 그래서 불러드릴게요. 네. 좋습니다. 남자하고 여자가 나이 차가 이렇게 많이 난단 말이야? 이렇게 둘러볼 때 어떻게 보면 이 남자 사주가 원래는 결혼을 좀 늦게 해야 돼요. 결혼을 늦게 해야지만 일부 종사를 면할 수가 있고, 진짜요? 이 남자 같은 경우는 굉장히 어떻게 보면 재작년부터 속 시끄러웠다 소리가 나와요. 속 시끄러웠다. 근데 이렇게 결혼한 지 제가 볼 때는 지금 얼마 안 된 것 같아. 신혼같이 보여져요. 맞아요. 얼마 안 됐어요. 얼마 안 된 것처럼 보여지고, 혼사가 굉장히 늦게 열렸던 것 같아. 원래 더 일찍 결혼할 수도 있었는데 속 시끄럽다고 보여진다 그랬잖아요. 네네네. 그러면서 조금 결혼이 좀 늦어진 것 같이 보여지고. 그렇구나. 근데 남자 같은 경우는 아까 지금 내가 오반기를 뽑았을 때 빨간색이 노란색이 나왔어요. 네네. 빨간색 같은 경우는 재수기를 뜻하고, 노란색은 뭐 금전이나 뭐 예를 들어서 자녀 혹은 아니면 이제 사람 뭐 이런 게 이제 새로운 사람이 들어오거나 이제 이런 거를 뜻하는 걸로 저는 받았는데, 네네네. 제가 볼 때 남자 운으로 봤을 때는 자녀가 있어요. 생길 수 있다. 자녀가 있는데 여기 이 여자 사주로 둘러볼 때는 네네. 자손이 귀하다고 나와요. 자손이 없다. 그래서 이럴 때는 어때요? 보통 누구의 기운이 센가를 그러니까 이렇게 우리가 얘기를 하잖아요. 씨가 좋아도 밭이 좋아야 된다고 하잖아. 근데 여자가 이렇게 내가 볼 때는 조금 자궁적으로 안 좋은 것처럼 보여집니다. 남자가 좋아도 여자가 못 받아주니까. 그래서 내가 볼 때는 일반 자연 임신은 좀 힘든 것처럼 보여지고요. 진짜요? 뭔가 그런 의학의 힘을 빌려서 그러면 이제 그런 걸 얘기를 하지. 인공수정이라든지 아니면 이제 실험관 아이를 얘기를 하는데, 네네. 이 여자 같은 경우는 지금 자연 임신은 좀 힘들 거라 보여져요. 진짜? 제가 볼 때. 그래서 자궁이 조금 안 좋다 소리가 나오기 때문에 아기 갖는 게 좀 쉽지가 않아 보여요. 이게 나이가 젊은데도. 나이랑 진짜 좀 별개의 이야기인가 보네요. 그래서 제가 볼 때는 여자가 나팔관이 굉장히 건강해야 양쪽으로 이렇게 나팔관이 있잖아요. 네네. 근데 한쪽이 내가 볼 때 막힌 것처럼 보여지고, 진짜요? 그러니까 나팔관이 양쪽에서 2개가 나와 이렇게 열려야 네네. 아기 갖는데도 힘들지 않는데, 이 여자 같은 경우는 좀 자궁 쪽이 조금 약한 것처럼 보여진단 말이에요. 그래서 제가 볼 때는 자녀가 조금 힘들게 가져지는 것처럼 보여져요. 쉽지는 않다라고 보여져. 남자가 근데 그래도 나이가 있는데 뭔가 좀 그런 쪽으로 좀 센가 보네요. 그런 쪽으로
남자 뭔가 그런 뭐 아이를 생산할 수 있는 쪽으로 좀. 그러니까 남자는 뭐 예를 들어서 우리가 무정자 이렇게 얘기를 하잖아요. 근데 네. 무정자는 아닌 것 같아. 이 사주에 왜냐면 이 남자는 그런 씨가 세구나. 씨가 나쁘진 않으니까. 근데 이제 밭이 안 좋다고 제가 얘기를 했잖아요. 여자가 좀 건강이 자궁적으로 좀 안 좋아 보여요. 그래서 올해수 내년수 뭔가 지금 시도는 하는 것처럼 보여져요. 올해수에 뭔가 뭐 예를 들어서 그냥 일반 그냥 저기 뭐야 자연으로는 힘들 것 같고 네네네. 뭔가 인공수정이라든지 의학의 힘을 빌려서 올해 수에 뭔가를 시도를 한다라고 보여지고요. 네네. 올해 이게 한 번으로는 좀 힘들 거고 두세 번은 해야 뭔가 자손이 생긴다라고 저는 보여져요. 한 번으로 이게 끝나는 사람이 있고 두세 번에 네네. 되는 사람이 있고 아예 안 가져진 사람이 있는데 네네. 이 사람이 안 가져져도 계속 도전은 할 것 같아. 진짜. 이 각각 그러면 어떤 좀 사람들이에요? 남자도 그렇고. 남자 같은 경우는 제가 볼 때는 어느 정도 이 사람이 뭔가 불안감에 비춰지는 그런 사주예요. 그런 끼가 굉장히 많아요. 네. 재능이 많은 사주고 말도 잘하고 언변술도 있고. 근데 그냥 지금까지 잘 무탈하게 넘어왔던 것 같아. 이런 예를 들어서 이 사주가 뭐 코미디언을 한다든지 네네. 연예인을 한다든지 네네. 뭐 예를 들어서 MC 뭐 이런 쪽 사람들 많이 있는 앞에서 나서는 그런 사주란 말이야. 그런 쪽에서는 무난히 왔다는 무난히 말씀이죠? 왔던 것 같아. 돈도 괜찮게 벌었는데 네네. 작년 재작년부터 조금 가슴앓이를 해야 되고 뭔가 조금 심적으로 굉장히 힘든 그런 수에 걸리고 송사도 있었을 거예요 아마. 간제수 간제수에 이렇게 휘말리고 네네. 뭔가 굉장히 인간으로 힘든 그런 구설도 따르고 인간으로 힘든 그런 수가 들어왔는데 네네네. 제가 볼 땐 그냥 잘 그래도 극복하고 넘어간 것처럼 보여지고 여자로 인해서 이 사람이 안 죽고 사는 것만 해도 천만다행이다. 여자가 없었으면 이 사람은 죽었어야 돼. 이 세상 사람이 없었어야 돼요. 우울증이 있었어야 되고 굉장히 심적으로 이 사람이 힘들었어야 된단 말이에요. 여자가 그런 걸 끄집어낸 거지. 결혼을 하면서 이 사람이 와이프한테 의지를 하고 이렇게 살았던 것처럼 보여지고 남자가 나이가 많아도 여자가 굉장히 속이 깊어. 나이가 젊은데도. 그래서 여자가 다 끌어안아주고 좀 더 어른스러운. 어른스럽게 굉장히 이렇게 했던 것처럼 보여. 근데 왜 이렇게 눈물이 날라 그러냐? 그래서 이 남자를 보면 가슴이 아파요. 뭔가 때문에. 굉장히 심적으로 많이 고생이 많았다라고 보여지고, 네네. 그 여자가 이거를 많이 이렇게 끌고 갔던 것 같이 보여지고. 누가 왔는데? 네? 제가. 앉아계세요. 네. 차 됐어요, 선생님? 차요? 아휴, 잠시만요. 안녕하세요. 잠시만요. 창문에 놔둘게요. 네. 이어서 할게. 네. 안 끊었어. 아이고. 그 무편 못 나갈 거 아니에요. 아니요, 괜찮아요. 왜냐면 우리 안 끊었어요. 네. 상관없어요. 네. 그러면은 선생님, 네. 이분들이 아무튼 나이 차이가 이렇게 좀 있잖아요. 네네. 갈등은 좀 없어요, 사실. 여자가 거의 이렇게 보면 많이 참고 가는 것처럼 보여요. 근데 엄청 이 남자도 엄청 여자를 아껴주고 굉장히 이렇게 다독다독 해주고. 근데 남자 성격이 많이 죽었지. 예전에는 예전에는 보통 성격이 아닌데 그래요. 지금은 엄청 이렇게 많이 눌렀지. 눌러졌죠. 그게 여자 때문에도 그런. 여자가 많이 이렇게 다독다독 해주고 여자로 인해서 이 남자가 활기를 찾고 이 남자가 이 여자 때문에 굉장히 힘을 얻고 그래서 이게 음으로 양으로 이렇게 보면 서로 이제 상생이라고 하죠. 둘이 도와주고 돕고 이렇게 가는 것처럼 보여져요.
네, 알겠습니다. 이분도 누군지 알려드릴게요. 네네. 남자는 아시는 분이고요. 남자는 개그맨 박수홍 씨. 그리고 여자는 김다혜 씨라고 이렇게 생겼어요. 오. 나이 차이가 조금 나긴 해요, 오. 사실. 근데 두 분이 지금 선생님 말씀이 딱 맞는 게 이분들이 아이를 못 가져가지고 뭐 시험, 뭐 시술, 뭐 결심하고 막 지금 힘들어해요. 임신을 하려고 노력을 하는데 간절함이 진짜 크대요, 이분들이. 근데 이게 쉽지가 않나 봐요. 그래서 그쵸, 아무래도. 이분들이 과연 앞으로 선생님 점지를 좀 해주시면 몇 년 안에 뭐 아이를 좀 가질 수 있을까 해가지고 한번 가져와 봤어요. 근데 제가 볼 때는 한 3-4번은 한 번에 들어서기는 힘들어요, 사실. 계속 노력을 해야 된다. 네, 노력을 많이 하셔야 돼요. 근데 이게 사람이 하다 보면 지치잖아. 그쵸. 지치죠. 그냥 일반 이렇게 되는 게 아니라 계속 배에다가 맞고 주사 맞고 약 먹고 계속 이렇게 계속 노력을 해야 되는 거니까 얼마나 지치고 힘들겠어요. 그러면은 계속 포기 안 하고 계속 할까요? 아마 해보고 안 되면 박수홍 씨가 그만하자라고 얘기를 할 것 같아요. 그게 박수홍 씨가 여자를 위해서 그렇게 말씀하셨어요. 너무 힘들어하니까. 본인이 뭔가 이 여자가 너무 힘들어하니까. 네. 아이고. 참, 그 선생님이 이 박수홍 씨 뭔가 좀 가슴이 찡하다고 하셨잖아요. 네네. 아까 눈물 날 뻔했는데 똑똑하는 게 똑똑하면서 이게 감정이 아예 없어져 버렸어. 그게 사실 가족 간에 문제가 있었어요. 뭐 돈 때문에 좀 싸웠어요. 근데 이게 아무튼 앞으로 뭐 이 가정을 이렇게 회복하지는 못하겠죠, 그들이랑. 힘들 것 같은데요. 이미 이제 아예 그냥 담을 싼 것 같아요. 담을 쌓았다. 박수홍 씨도 이제 더 이상은 이제 참지 않는다는 참지 거죠. 않을 것 같아요. 그러니까 인간 취급을 안 하는 것 같아, 내가 볼 때. 그 사람들을 이제 박수홍 씨 좀 지쳤나 보네요. 지쳤겠죠. 그렇게 했는데 힘들겠지, 아무래도. 음, 왜냐면 남도 아니고 내 가족이 이렇게 했다는 거 얼마나 배신감이 들겠어요. 그렇죠. 뭐 그동안 가장 믿었던 게 그쵸, 가족일 그쵸. 텐데. 맞아요. 박수홍 씨가 아까 그거 말씀해 주셨잖아요. 일찍 결혼했으면은 이혼을 일분 형사 못했다고. 왜 그렇게 보셨어요? 뭔가 이분이 사실 그 예전에 미우새에서 보여줄 때도 뭔가 막 클럽도 다 막 늦바람 클럽 다니고 막 하다가 이 김다희 씨랑 갑자기 결혼을 한 거란 말이에요. 그래서 선생님이 그런 거를 좀 보셨나 해가지고 그런 부분에 대해서 좀 얘기 좀 해주세요. 뭔가 박수홍 씨가 왜 늦게 했고 뭐 일찍 했으면 어떻게 됐을지. 여기는 원래는 일부 동사 결혼을 일찍 하면 안 되는 사주고요. 결혼을 해도 재혼을 한 여자를 만나든지 아니면 외국 사람을 만나든지 이런 식으로 뭐 타국 멀리에 외국에 있는 사람을 만나든지 만약에 젊었을 때 결혼했다면 그런 식으로 떼어가야 되는 사주예요. 떼어가야 된다. 왜냐면은 결혼을 일찍 하면 고독살이 있기 때문에 찢어져야 돼요. 근데 이렇게 떼우고 이 여자도 만나보고 이렇게 해서 떼우는 거예요. 이게 액땜이라고 하는데 제가 볼 때는 그걸 다 어느 정도 떼어서 이 사람이 이제 혼사를 해도 결혼을 해도 탈이 없는 거지. 근데 제가 볼 때는 만약에 이런 계기가 없었더라면 혼자 살지 않았을까? 연애만 하고. 박수홍 씨. 만약에 이제 이런 가족 간의 불화가 없었으면 혼자 살지 않았을까? 근데 이 계기가 생겨서 이제 여자한테 이제 이렇게 나도 가정이 있어야만 이제 어느 정도 금전도 그렇고 내가 이제 물려줄 사람이 있을 거 아니야. 자식이 있어야지 이제 어느 정도 내가 물려줄 수 있고 이제 이런 것 때문에 더 이런 계기가 생겨서 그러지 않았나 싶어요. 박수홍 씨는 여자덕을 봤어요. 그럼 여자는요? 여자는 이 남자를 만난 게 좋은 거예요? 제가 볼 때는 본인도 이 사람이 굉장히 철두철미한 사람이거든. 네네. 근데 어떻게 보면은 이렇게 이 사람 나이 차이 맞는데 이 사람이 바보 아닌 이상은 안 할 거 아니야, 그렇잖아요. 이 사람이 근데 이 사람이 뭔가 돈적으로 이렇게 이 사람을 좋아했던 게 아니라 자기가 이렇게 어루만져줘야 되겠다. 그러니까 좀 치근하고 불쌍한 그런 느낌. 굉장히 좀 이 사람을 내가 좀 구제로 해줘야 되겠다. 네네네. 이런 느낌 때문에 자기가 이제 끌어안은 것 같아요. 마지막으로 좀 조심해야 될, 이 부부에 좀 조심해야 될 점 있을까요? 뭐 구설이든 뭐 남들의 뭐 관제든 뭐. 근데 여기 박수홍 씨 같은 경우는 제가 볼 때는 관제가 끊이질 않아요. 이게 해결이 되면 이게 또 터지고 이런 식으로 끌고 가야 된단 말이에요. 그래서 올해수 내년수까지는 어느 정도 이제 좀 정리를 해야 이제
관제로 이제 이렇게 다 정리가 되는 것처럼 보여지고, 그리고 또 금전으로 이 사람이 원래는 굴곡이 많아요. 금전으로 이렇게 굴곡이 많은 사주이기 때문에 돈 왔다 갔다 하는 거는 안 하셔야 돼요. 누구 예를 들어서 돈을 빌려주고 이런 사주들은 그냥 줬다고 생각을 해야지. 그래요? 돈 만약에 이제 뭐 연예인이잖아요. 돈이 많다 보니까 또 얻다가 빌려주고 이렇게 할 수가 있잖아요. 사람이라는 게. 맞아요. 근데 이 사람 같은 경우는 절대 돈 빌려주면 안 돼요. 아. 그렇게 되면은 돈이 다 없어진단 말이에요. 그래서 그치. 그런 거 금전 관리만 좀 잘하시면 크게 문제 없을 것 같고, 또 어떻게 보면 건강에도 좀 적신호가 들어오거든요. 그래서 우울증이라든지 이 사람이 이렇게 감정 기복이 굉장히 왔다 갔다 해요. 네네네. 그래서 그런 좀 감정 기복에 이거를 잘 대처를 해서 이제 약을 드시던지 이렇게 해서 해야 될 것 같고, 여자 같은 경우는 이제 아기가 만약에 안 생기면 계속 이렇게 우울증에 올 수 있어요. 내가 했는데 내가 아기를 못 갖나? 이런 자책감? 이런 게 올 수 있는데, 제가 볼 때는 또 이렇게 조금 으쌰으쌰 서로 해가지고 잘 이렇게 극복해서 나가셨으면 좋겠어요. 네. 아이가 꼭 생겼으면 좋겠네요. 네, 아이가 생기셨으면 좋겠습니다. 기도하겠습니다. 네. 네. 감사합니다.